운이 랜덤인 것 같나요? 전 아닌 것 같아요. 전 유리해지는 법을 알거든요. 어느 날 비싼 숙소에 가고 싶었습니다. 하지만 1박에 60만 원이 너무 부담이었습니다. 방법이 없을까 고민하다가 근데 왜 이렇게 좋은 숙소에 예약이 널널하지? 홍보에 문제가 있나? 해당 숙소의 인스타 계정을 찾아봤습니다. 역시나 정돈되지 않은 콘텐츠 뿐이더라고요. 콘텐츠 제작을 해줄 테니 무료 숙박을 제공해달라는 DM을 보냈습니다. 숙소는 거절했습니다. 하지만 저는 이 접근법을 살려 100곳이 넘는 감성 숙소에 전화를 하였고 5곳의 숙소는 협업을 수락했습니다. 팔로워도 없이 총 232만 원 상당의 숙소를 협찬받은 저는 운이 좋은가요? 흙 속에 금이 있다는 걸 알 때와 모를 때 땅을 파는 태도가 같을 순 없더라고요. 그 태도가 운을 부를 것입니다. 방법은 무조건 있다. 한번 믿어보세요. 아직도